हाय फ्रेंड्स कलेक्शन चिफान फैब्रिक प्लेन कलर्स लास्ट टाइम तेप्पिंचिन कलर्स की चाल बागा रेस्पॉन्स वच्चिंदी अलागे वाटितो पाटु मैचिंग ब्लौजेस कूडा तेप्पिंचानु कदा चाल मंची रेस्पॉन्स वच्चिंदी अलागे चाल मंदी रिक्वेस्ट चेशारु इंका कूडा रीस्टाक चेयंडि अनि अडिगारु अंदुके सेम कलर्स काकुंडा कोंचेम डिफरेंट कलर्स अयिते तेप्पिंचानु अलागे वीटितो पाटु मैचिंग ब्लौजेस कूडा तेप्पिंचानु इप्पुडु आ कलेक्शन एला उंदनि चूपिस्तानु कलेक्शन लोकि वेल्ले मुंदु मात्रं मीरु ई चानल नि कोत्तगा चूस्तुन्नट्लयिते तप्पकुंडा इप्पुडे सब्स्क्राइब चेसुकोंडि सब्सक्राइब చేసుకున్నందుకు మాత్రం మీరు 100% సటిస్ఫై విధంగానే నా కలెక్షన్ అయితే ఉంటుంది మార్కెట్ ప్రైసెస్ కన్నా తక్కువ ప్రైస్ లో మంచి క్వాలిటీ లో డిఫరెంట్ గా అంటే మన 10 మందిలో స్పెషల్ గా కావాలి అనుకుంటే మాత్రం యూనిక్ కలెక్షన్ అయితే మన దగ్గర అవైలబుల్ గా ఉంటుంది అలాగే ఈ కలెక్షన్ మీకు నచ్చినట్లయితే వెంటనే ఒక లైక్ చేసి 10 మందితో షేర్ చేసేయండి నాకు కూడా ఎంకరేజ్మెంట్ గా ఉంటుంది అలాగే ఇప్పుడు కలెక్షన్ ఎలా ఉందని చూపిస్తాను फर्स्ट వచ్చేసి లావెండర్ కలర్ అండి లాస్ట్ టైం కూడా మంచి మంచి కలర్స్ తెప్పించాను అన్ని కూడా పేస్టల్ కలర్స్ లో మంచి కలర్స్ లో వచ్చాయి అలాగే విత్ వీవింగ్ జెరీ తో మనకి వీవింగ్ వచ్చింది కాబట్టి లుక్ వైస్ గా కూడా చాలా బాగుంది తక్కువ బడ్జెట్ లో మంచి క్వాలిటీ లో అలాగే డిజైన్ వైస్ గా కూడా చాలా బాగు వచ్చిందండి చాలా బాగు రెస్పాన్స్ వచ్చింది అలాగే ఈ కలర్ ఎలా అలాగే ఇది ఒకసారి ఓపెన్ చేసి చూపిస్తాను లావెండర్ కూడా చాలా ట్రెండీ కదండి చాలా బాగుంటుంది లైట్ లావెండర్ కలర్ అండి మొత్తం కూడా మనకి జెరీ తో మనకి వీవింగ్ లాగా ఇలా వస్తుంది ట్రయాంగిల్స్ అలాగే రెక్టాంగులర్ షేప్ లో ఇలా మొత్తం డిజైన్ అనేది రన్నింగ్ లో వస్తుందండి ఇది మల్టీ పర్పస్ గా యూస్ చేసుకోవచ్చు లాంగ్ ఫ్రాక్స్ కానీ కుర్తీస్ కానీ కుర్తాస్ కానీ సారీస్ కి కానీ ఎలాైనా కూడా మనం మల్టీ పర్పస్ గా యూస్ చేసుకోవచ్చు ఎందుకంటే ఇది రన్నింగ్ ఫ్యాబ్రిక్ కాబట్టి మనకి పల్లు కానీ బోర్డర్ కానీ ఏమీ ఉండదు మల్టీ పర్పస్ గా మనము కస్టమైజ్ చేసుకోవచ్చు కలర్ అయితే సూపర్ గా వచ్చిందండి ఇంకా ట్రెండీ కలర్ కాబట్టి ఎవరికైనా కూడా సూట్ అవుతుంది నచ్చుతుంది కూడా అలాగే దీనికి మ్యాచింగ్ గా ఉండేలాగా బ్లౌజ్ కూడా డిజైన్ చేశాను అది కూడా మీకు ఒకసారి పెట్టి చూపి कलर अच्छे सूपर ऐसी अलग फैब्रिक कंफर्टबल लाइट वेट उ अलगे दी तो रेडीमेड ब्लौज डिजाइन चैसा दी रिटेड मैचिंग उजैन चैसा इतना लावेंडर शेड वेला मन की डार्क अंड लाइट कॉम्बिनेशन तो मोतम शेडेड प्रिंट अलगे पैन प्रिंट चेक्स डिजाइन तो फ्लोरल डिजाइन वी मिडिल अड़ा मन की फॉइल प्रिंट राव ग्रैंड लुक मोडल वे मन की फ्रंट साइड प्रिंट कट अलगे फ्रंट साइड बेल्ट इच्छा चाल मंद मैं रेस्पॉन्स इच्छा एंकंटे बेल्ट राव फिटिंग अच्छे चाल बहुत चाल मंची कॉम्प्लीमेंट्स वच्चाई अंदुके ई सारी कूडा नेनु बेल्ट वेयिंचानु अलागे स्लीव्स वच्चेसी कौल स्लीव्स अंडी आल्रेडी स्टिच्ड उंटाई काबट्टी मीकु इंका एक्स्ट्रा वर्क कूडा उंडदु मनकि कौल स्लीव्स कूडा चाला ट्रेंडीगा उंटाई कलर कॉम्बिनेशन कूडा चाला बागा वच्चिंदी फ्रंट बैक रेंडु सैड्ल कूडा राउंड नेक लोने इच्चानु बैक मात्रं डीप नेक लो इच्चानंडी मन की नैक् वैज चाल बहुत डोरीस इला वस्ताई बैक साइड ओपन इला उ आलरे स्लीव्स उबटी आलट्रेशन अवसर लेकिन जस्ट मन की लूज टाइट चुस्के सरपोमी सैजे 36 इंचेस चेस्ट नीचे 42 इंचेस चेस्ट वरक आलट्रेशन अस्कुँ मीता फिटिंग अंत पर्फेक्ट उ जस्ट मनोक स्टिच वेसकटे लूज टाइट अडजस्टू चाल बहुत कलर वैज डिजन वैज अलगे फैब्रिक मन की प्रीमियम क्वालिटी मंच क्वालिटी रेयन मन की एन सारा पाड़व अला मंच कलर कॉम्बिनेशन ब्राइट कलर वाला चूपा मंच लाइट लावेंडर कलर वाबी ब्लौज डार्क कलर वेला सारीला कटक चाल बहुत सारीला क्रॉप टॉप वेसकोवच्छ ब्लौज मन की मल्टी पर्पस यूजुटू लाइट अंड डार्क कॉम्बिनेशन लाइट अंड डार्क कॉम्बिनेशन तो उबी चाल बच्चे और फैब्रिक तो लहंगाला डिजाइन चेसकोनी टीनेजर्स इतनी क्रॉप टॉप यूजा चाल बहुत सिंपल ऐ सूपर ऐसी इधे फैब्रिक मन दुपटा मल्टी पर्पस यूजी अलगे इंत कलर्स अभी सारी चूपा सेम फैब्रिक सेम मन कॉम्बिनेशन अंडी కపోతే కలర్స్ మాత్రం డిఫరెంట్ గా వచ్చాయి ఇది వచ్చేసి నెక్స్ట్ పిస్తా గ్రీన్ షేడ్ లో వచ్చిందండి మంచి పేస్టల్ కలర్ ఇది కూడా మొత్తం ఓపెన్ చేసి చూపిస్తాను దీని కూడా బ్లౌజ్ అయితే నేను డిజైన్ చేశాను అది కూడా మీకు ఒకసారి పెట్టి చూపిస్తాను సేమ్ ప్యాటర్న్ అంతా కూడా సేమ్ ఉంటుంది కలర్ మాత్రం డిఫరెంట్ గా వస్తుంది బ్యాక్ సైడ్ కూడా మీకు ఒకసారి చూపిస్తాను వేవింగ్ అన్నాం కదా మనకి బ్యాక్ సైడ్ అంతా కూడా ఇలా వస్తుంది అలానే గుచ్చుకోవడం అలా ఏమీ ఉండదు నార్మల్ గా ఉంటుందండి అంత హెవీగా ఇలా గుచ్చుకోవడం అయితే ఏమీ ఉండదు కలర్ అయితే చాలా బాగు వచ్చిందండి పిస్తా గ్రీనే కానీ కొంచెం ప్యారెట్ గ్రీన్ షేడ్ కూడా వచ్చింది కాబట్టి లుక్ వైస్ గా డిఫరెంట్ గా ఉంది యూనిక్ గా కూడా ఉంది అలాగే దీని కూడా మీకు ఒకసారి బ్లౌజ్ పెట్టి చూపిస్తాను ఇది కూడా బ్లౌజ్ కొంచెం డార్క్ కలర్స్ తో వచ్చేలాగా డిజైన్ చేశాను దీంట్లో కూడా మనకి పిస్తా గ్రీన్ షేడ్ లో
ప్రింట్ అయితే వస్తుంది. బ్లౌజ్ ఇలా కాంబినేషన్ అయితే చాలా బాగుంటుందండి. రామా కలర్లో నేనైతే డిజైన్ చేశాను. సేమ్ ప్యాటర్న్ మొత్తం బెల్ట్ వస్తుంది, డోరీస్ కానీ స్లీవ్స్ కానీ అంతా కూడా సేమ్ ఉంటుంది. కాకపోతే కలర్ కాంబినేషన్స్ అలాగే ప్యాటర్న్ మాత్రం డిఫరెంట్గా వస్తుంది. సేమ్ ఫ్యాబ్రిక్ అండి, ఇది కూడా చాలా బాగుంటుంది. ఇది కూడా మీకు ఒకసారి వేసుకొని చూపిస్తాను ఎలా ఉంటుంది అనేసి. ఫ్యాబ్రిక్ లైట్ కలర్లో ఉంది కాబట్టి బ్లౌజ్ మాత్రం ఇంకొంచెం డార్క్ కలర్స్తో వచ్చేలాగానే డిజైన్ చేశాను. చాలా బాగున్నాయండి కలర్ కాంబినేషన్స్. మీకు వీడియోలో చూస్తే కూడా తెలుస్తుంది ఎలా వచ్చింది అనేసి, మీకు కూడా నచ్చుతుందని అనుకుంటున్నాను. ఇంకా ఆల్రెడీ స్టిచ్డ్ బ్లౌజ్ కాబట్టి మనకి నార్మల్గా స్టిచ్చింగ్కే చాలా కాస్ట్ అవుతుంది. అలాంటివి విత్ లైనింగ్ మనకి కౌల్ స్లీవ్స్లో ఇలా ప్యాటర్న్ డిజైన్లో కావాలనుకుంటే మాత్రం ఇంకా కాస్ట్ ఎక్కువ అవుతుంది. ఇంత తక్కువ బడ్జెట్లో మీకు మార్కెట్లో ఎక్కడ కూడా దొరకదండి. కలర్ కాంబినేషన్స్ కూడా దీనికి మ్యాచ్ అయ్యేలాగా ఇచ్చాను. ఇది ఈ శారీకి అని కాదు, మనం వేరే శారీస్కి కూడా మల్టీపర్పస్గా యూజ్ చేసుకోవచ్చు. ఇందులో వచ్చిన కలర్స్లో ఏ కలర్ యూజ్ చేసినా ప్లెయిన్ శారీస్కి, లేదంటే మన ప్రింటెడ్ శారీస్ ఉన్న మ్యాచింగ్గా మిక్స్ అండ్ మ్యాచ్ లాగా యూజ్ చేసుకోవచ్చు. ఏజ్ వాళ్ళకైనా కూడా సూట్ అవుతుందండి. ఫ్రంట్ బ్యాక్ రౌండ్ నెక్ అలాగే కౌల్ స్లీవ్స్ వచ్చాయి. ఇంకా నార్మల్ ప్యాటర్న్ కాబట్టి ఎవరికైనా కూడా సూట్ అవుతుంది. అలాగే నెక్స్ట్ కలర్ ఏంటో చూపిస్తాను. అలాగే నెక్స్ట్ వచ్చేసి ఇప్పుడు నేను వేసుకున్న కలర్ అండి, మంచి పీచ్ కలర్లో వచ్చింది. ఇది కూడా కలర్ వైజ్గా చాలా బాగుంటుంది చూడండి. పీచ్ కలర్లో వచ్చింది ఈ కలర్ కూడా చాలా బాగా వచ్చింది. పీచ్ కలర్ కాబట్టి అన్ని కూడా లైట్ కలర్స్లో తెప్పించాను. అలాగే దీంతో మ్యాచింగ్గా ఉండేలాగా బ్లౌజ్ కూడా తెప్పించాను. ఇది కూడా చాలా బాగుంటుంది. ఇందాక చూపించిన సేమ్ ప్యాటర్నే, కాకపోతే కలర్ కాంబినేషన్స్ అనేవి దీనికి తగ్గట్టుగా ఉండేలాగా డిజైన్ చేశాను. బ్లౌజ్ అయితే సేమ్ ప్యాటర్న్ అంతా కూడా సేమ్ వస్తుంది. ఆరెంజ్ అలాగే మెరూన్ కాంబినేషన్స్తో, లైట్ అండ్ డార్క్ కాంబినేషన్స్తో ఇలా ప్యాటర్న్ అయితే వస్తుంది. చాలా బాగుంటుందండి, వేసుకుంటే మాత్రం చాలా బాగుంది. ఇప్పుడు నేను వేసుకున్న బ్లౌజ్ కూడా ఇదే అండి. మనకి శారీలా కట్టుకున్నాను. బ్లౌజ్ వచ్చేసి చాలా బాగా మ్యాచ్ అయింది, అలాగే కంఫర్టబుల్గా కూడా ఉంది. ఫ్యాబ్రిక్ అయితే సాఫ్ట్గా మెత్తగా మనకి కంఫర్టబుల్గా ఉంది. రెగ్యులర్గా యూజ్ చేయడానికి చాలా కంఫర్టబుల్గా ఉంది. ఇది వేసుకుంటే ఎలా ఉంటుందనేసి ఫొటోస్ కూడా నేను స్క్రీన్ పైన షేర్ చేస్తాను. కలర్ వైజ్గా కానీ డిజైన్ వైజ్గా కానీ తక్కువ బడ్జెట్లో మంచి లుక్తో వచ్చిందండి. ఇంతే అండి ఈరోజు కలెక్షన్. మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. ఒకవేళ మీకు నచ్చి పర్చేస్ చేయాలనుకుంటే మాత్రం స్క్రీన్ మీద ఇచ్చిన నెంబర్కి వాట్సాప్ చేయండి. అలాగే మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. బెల్ ఐకాన్ని ప్రెస్ చేసిన వెంటనే ఆల్ నోటిఫికేషన్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. అప్పుడే నేను పెట్టిన వీడియోస్ అన్నీ మీకు మిస్ అవ్వకుండా వస్తాయి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ.